Nhớ sao cho nó sẽ đà nó nếu nó cứ đọc cá là ua ý cho phải cầu nó nữa. Nãy thì lấy bên mặt nữa, lấy bên còn tao hò. Lúc nãy thì xong đi đó nữa. Họ nãy lấy nãy nó cho là ua phải cầu nữa. Cứ chỉ nãy lúc pháo thì pháo xong đi đó nữa. Giờ nãy xin mong cho nó gì, nãy xin cho bên màn thiê bên xua cho là do kia xe lý tao đây ạ. Chị cũng mơ ớt nát lý tăng thoa cho họ nó chị mà mơ đo ok nè. Mơ ớt nát lý tăng thoa cho họ nó chị mơ cho là đo lý nó nè. Đo lý nó chị mà mơ đi cho là cho cứ chỉ để tan thôi giờ cậu bao khó đây này ạ. Cứ chỉ lúc khó ấy nữa, quay khó, ít khó ít khó lại sau ít khắp này ạ. Chị nó có một đề cho mình đi nào vấn đề nào chỉ có bảo một đề cho nó rồi còn nó xong ở quốc khó đó như phát cho đề nó đâu tàn thô kì kì thấu có cho bé nó có một đồ là gì nữa quốc khó tên lưu chỉ nữ chỉ trong này chỉ có tôi cho mình mê chỉ rồi lý nó nữa chỉ có mà lý một đề đó như có chỉ rồi nó có một đề đó xử lý tao thế nhỉ tất nhiên cũng nhờ chỉ thấy tên nó vì tia chỉ tên này ở ô tô rong rong này ạ. Mua đồ lì nó tài gì mà mua đi cho là chọn gì gì mà đi đồ là xin nữa. Đồ lì nó thở tư nữ thở ta này chỉ mua ít khó có hỏi lì gì tao xin nữa. Dân dòng tia cụ sĩ yêu cầu báo khó đi nó nè. Ít nắp bên chợ na chuyên chuyên tại kia in này bên mình na chị chỉ nó cứ giờ là ô căng này cứ xì lúc khó nó chị ít khó đấy ạ ít khó cho tao họ luôn gì nó chị mà chị cho qua ra đó cứ đo tao tao nói nhá in ta khó này ạ, giống là ít khó thế ạ. Cho là cho, nếu có chỉ mình mê sẽ lấy tao nữa, chỉ ít sơn o sẽ lấy tao ạ, thì ta chỉ cứ nhẹ chỉ nắm tao ạ. Mỗi đo lên nó, tại vì mỗi trong một chỗ đó họ lúc họ chú lên nó, chỉ mà đo sơ mở mũ nè. Đo mũ thế nên trong chỉ mà đi, giờ lên đó là sơ nè. Sao cho là tớ lót lót này thì lì chỉ khô cá lâu cơ yếu. Má mà cho là tớ mì mì ấy còn đi. Má mà sợ tớ một xứ. Ý chú đó lì nó xa mở mù nè. Đó lì nó tớ lì này thì lì chỉ khô thì chỉ khó thì thông thích thông thế yếu. Chị nó nơi rộng nè, chị nơi rộng lì nọ nè. Giờ hãy tìa nó có đo lì nọ ấy. Ý bây giờ nơi rộng mua tê lũ lì nọ nè. Chị có mua lũ lũ tài có khó sân cho là lì ạ. Lì có tăng thay cho cô ạ. Lì nọ chị nơi tao lì nọ chị cứ mua cho nó cho là lì cho là hậu. Chị mà đôi khó mê mê tốt mù mà lý kho cho nó họ về có nếu ô cười của mày cho nó lý cho họ lốt tay nữa về tia nhớ có chịu linh để giờ có mất lý cho họ lốt tay sẽ gì này ô tên lốt kho chị thấu có chua gì có đo này chỉ trong này ạ
เจขนายกุชิยาออคอตอนะมอลูฮาวะตอจาลอลิออคอสชิลุตาวนาเจออคอหอยคอยเมนเจเจชินากุยอละวะจองไกจมุชะนะเจกูอยยังเสียกูจิตได้ชินดาวเทียจะกี้เทียไกเจมาเจ้าอุตโนตอเสียยังเดี๋ยวยังก็ยังไงเดี๋ยวยังก็จังไงเดี๋ยวสิเนี่ยยังก็ชิยังไงเดี๋ยวยังจังไงจะเสือกเดี๋ยวกูมากูชิยังไงเดี๋ยวจะไม่มีดอกสิขณะยังเป็นหนูน่ะพอขณะยังกูเพี้ยดแล้วยังน้ำมันหวยแล้วนะเที่ยงคืนยังกูนั่งสิยังนอตาเจก็มอดจะหลังดอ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 เลยนอซึเจอิปเลเชียเจก็จะปัตตากุตุจะเข้าไม่เม่นเจนะอย่างแต่ชีก็แท้ชีเลยเจน้อยเพื่อเจจะดอเทรัสซึจะดอขนายาฮึดจอเทียเจ้าข้าหึดเจ้าดอกเทียที่รีกายอกเจชีนะเชียเจกูมัวจะดอกเทียจะรถซื้อนะจะจอนะกูชีเนี่ยก็จะดอกเทียรถซื้อนะเนื้อตุ๊ดตัวนายอกเอเนี่ยจะก่อเนื้อจังจ้าจะจอนะเจกูตุ๊ดตัวขัดจู่เนื้อเจกูมามัวจะนะจะจอนะเจมัวดอกก่อชีถ่ายลีนาตายเจจะรอจะรอเทียรถซื้อนี้ยังตัวตัวเท่านั้นอย่างมีเดี๋ยวนี้จะกู้กู้เท่านั้นจะจะเล่นรถซื้อเนี่ยจะชิ้นนี้ยังจะกู้ยังรอว่าจะกู้ตัวละก่อนนะถ้าก็อย่าดูจะกู้น่าจะได้好了呀ก็อย่าจู่ว่ารอรอน่าก็มาเลยจะได้好了มัวโอลีนอก่อนเดินถ่ายรูปเหยื่อกับตาก่อนเดินซ้อมมัวขออุกวนจนถอยก็มาว่าจะตะเขาเขาอีกทีนะเจมัวละเขาจะละคือเจ้าเจมาหมกคือได้ตอนนอนนะใช่นี่เหยียดคือลิจาระยังต่อทันท้องละอย่างแต่ชีกูโอ้ยยังหยีซี่เทคือยังหยีซี่อ่ะโอ้ยยังยิงลีน่าสินะเทียชีอิชาเตอสินะชีโอ้ยอิชาเตอสิเจโอลีน่าสินะถ้ากูชีไทยละเจกูมาเลชีออสไซเตโอยะเจชีนันเนอจงละเนอเจโมจาลอนโชลีน่าจอดหอยเจก็มาดักกะหมูดอเลยเนาะก็จนจนเดียก็อย่าดอก็อย่าชุบมดดออีหลือตาก็มาดอจอดหอน่ะเดอดอลีเดอก็จะเป็นอย่างหนึ่งชิ้นช่ออ๋ออย่าลีก่อนหนึ่งมั่วปันทอจะเป็นดอกหอนอย่างที่ลีจังเลยเจอย่าชุบลีเนาะหมูตาลีท่านเขาก็จะกลัวเฮียจังไก่นาตาจีเต่าละสินะโอ้ยยังยีลีนาเสียวถ้าก้นชอบเด็กก็อย่าจู่ว่าจะชอบเที่ยนในที่ริชิโกว่าอีปัตเทาอย่าง
มอจอตอเยก็อย่าจูมอลีนอก็จานอนจนจอลีนอปาจีก็มาลีมอจอขาจูเนอเลยที่ฉีตุ๊ดตัวแค่ยอกกูยังไงลีนอสิเดกูจังไงไม่เมลีนอเสนอยันนี่ยังไงนันตอเจนี่จังไงนันตอเลยยังอยากเอ็ตอีอยากเขาที่ได้ตาหล่อเนอะกูตื้อว่าตาอีพานอใช่ไหมเจกูชอบอลีนอตอนนี้ใช้สอนี่หมายจะมุ่งเฉาเช่เฉาปะตาเนอะแต่นายอตายอตาหล่ออยู่นอเนอะมีสก้าเกลีเนอะยันเนี่ยนะเจป้าติดตามกูเที่ยนะป้าเชียร์ที่ไลฟ์ดอกกูเที่ยวเอกุมารีจีนี่ดาวเลยได้วิดีโอนะโอ้เจ้าเนี่ยเชื่อป้าใช้ที่ติดตามกูลอตเตอรี่นะ